주인공아 청아은하라 기인이 덕도 공문리언을 여하장윤 고치중고 여자 무시대로 치우검생이 배가 갑진하고 타락우치하야 하항조 중악이 이삼도지 고륜하며 불수 재선이침 사생지 어패로다 신수육적고로 혹탁치적 극신극고하고 신배일성고로 혹생인도적 불전부르로다 검여행덕인신이나 정시부르말세니 오호통제라 시숙하여하 수연이나 여능반성하야 하래출가하야 수지응기하고 착대법복하야 이히출진지 경로하며 항우루지 묘법하며 여롱덕수요호사호고사니라 기수며 지리를 불가성은이니라 인유고금이언적 법무가리하며 인유우지언정 도무성세니 수제 불신하 불순 불교적하이기며 종치말세나 봉행불교적 하상이리요호 고로세존이 운하사대하여 양이하여 지병설략하느니 복여불복은 비의 구야며 우여 선도하야 도인선도하노니 무니불행은 비도가야라 자리인의 법계 구족하니 야가 구주라도 갱무소이기라 자금이후로와 재해 제자가 전전행지적 여롱없으니 상주의 불멸야라 하시니 야학지여시이적 단한 자하 불수도 원정 하한호 말세야리요 복망하느니 여수 흥결렬 지지하고 개특달 지혜하야 진사재연하며 제거 전도하고 진실위생사대사하야 어허 조사공안상에 어선 창구하야 이 대오로 위치이기언정 철막자경이 태구리여다 유사 마룬이라 거성시효하야 마강법약하고 인다사치하야 성인자소하고 패인자다 하며 지혜 자과하고 우치자중하야 자불수도하고 영내 타인하나니 법류 장도지연을 언지부진이로다 공여 창노고로 아이 강견으로 찬성신문하야 형여 경책하노니 여수 신지하야 무일가위를 지도 지도하노라 송왈우신부랑 정교만이요 치의 무수장아이니로다 공복고심사 아호요 무지방일사 전원이로다 사은 마흐흥흥수청하고 성교현장고 불문이로다 선도무인수여도리오 장륜악지고 전신이로다 길은 년이 미식을 절막수용이여다 자종경종으로 지우구시니 비도 이누의 공력다중이라 여흥 내 방생에 손해무공이니 높이 공이 이하라도 사항 부렸냐 얻은 항살타명이 할기를 해가 이노와 농부도 매유 귀한 지고하고 직녀도 연무차신지여 여든 항하장유수은이 귀하늘 하염심이지요 여니 미식은 당은 중이 손도요 판합소식은 필시경이 적음이니 금생에 미명심이면 적수도 야난손이라 송활책은 목가위 기장하고 송낙초이로 차색신이여다 야학청운이 반려하고 고잠유국에도 잔연이여다 기인은 자제를 불인하고 탐후를 막구어다 삼도고상의 탐후비 제초요 육도문중의 행단이 그순이라 간타먹은 능방선도요 자신은 피르 악경이니여 유후 비니니 내 구걸이여던 수제 궁핍이라도 무인석이니라 내 물일물래요 거여 공수거라 자제도 무현지여 니타무래유 하심이지요 정만반이라도 장불고요 유유없으시니라 삼일수심은 천재보요 백년탄무르은 일조진이니라 송활삼도고호본이나 기여지시 다생에 탐애정이로다 불어우우생이조 그늘여하축적 장무명고호 기삼은 구무다은하고 신불경동이여다 신불경동적 식난성정이여 구무다은적 전우성에니 실상은 이은이요 진리는 비동이라 구시하문이니 필감수하고 신내제번이니 부름경동이니라 삭비지조는 호류남항지앙이요 경부지수는 비무상전지하니라 고로세조니 주설산하사 육년을 자부동하시고 달마가 그 소림하사 구세를 묵무원하시니 후레 참선잔들 하불의 고정일이요 송활신신파정원 무동하니 묵자모함에 절왕내여다 적정요요 무후일사하니 당간신불자 기여여다 그 네번째는 단친선우원정 막결사붕이여다 조재장시계에 필탯기림이요 인지구하게 해 내선사우니 택인목적 기지야 안하고 내사우적 기항야곤이라 고로 성사선우를 여부모하며 원리아구를 사원가니라 항구 오붕지개은이 풍기초우지 모리오 송리지갈은 직용천심이요 모중지목은 미면삼척이니 무량소배는 빈빈탈하고 덕이 고류는 삭삭친이여다 송활추지경행 수선우하야 신심결탱 그 형진이여다 형진소진 통절로 하면 천보도 불리하고 투조간하리라 기오는 제 상경외에 불어수면이여다 강급장돈에 수마막대하니 이륙시중에 성성기여이 불매하며 사하위의 내에 밀밀해강이 자간이여다 일생을 공가하면 만급에 추하니니 무상은 찰나라 내일리 경포요 임명은 수유라 실시시 불보니 양비투조간이면 여한 수면이리요 송활수사 운농시임 워람하니 행인도차 지인 미정이로다 괴중에 영귀 침오리하이며 운자무용을 자명하리라 기육은 절막망자 존대하야 경만타인이여다 수인 덕인은 겸냥이 위보니요 친후하우는 경신이 위종이니라 사상산이 정고하면 삼도해가 익심하리니 외현위는여 종기나 내무소덕은 사 휴주은이라 간익 대자는 심익소하고 토익호자는 어익비니라 이나 삼붕처에 무위도 자승하나니 법류 하심자는 만복이 자기의니라 성활 겸한 진중의 장파냐요 아인 산상의 장 무명이로다 경타부랑 농정노 하면 평화 신음한 불궁이리라 기칠은 겸 제세기 여든 필수 정념 대지어다 해신지기는 무가여세기요 상도 지보는 헌막 급하제니라 시고로 불수 계유라사 은금제세 가사대해 안도여세기여든 여견호사하고 시민 금옥이었던 등시 목석이라 하시니 수거 암시리나 여대대비 나야 은연 동시하며 내외 마귀여다 심정적 선신이 피로하고 연색적 제천이 불룡하나니 신 피로적 순한 저이 무난이여 천 불룡적 내 안방이 불안이니라 송화할 이오 여망이 녹새요 정행타불 저허 연대니라 세구 이복 고 천종이요 선상생년이 낙만반이니라 기팔은 막교세속하야 영타정질이여다 이심중해 왈시 사문이요 불연세속 왈출가니라 기능하래 흰샌된 부하 백일호 다 결 당 유리요 애연세속은 위도철이니 도철은 유래로 비도심이니라 인정이 농후하면 도심손이 냉각 인정하야 영 불고도다 야교 불부 출가지인된 해수양 명사 내국 묘지 호대 이리 일발로 절 인정하야 기포에 무심하면 도자고니라 송알 위타 위기 수미선이 나게시 윤회 생사이니니라 원이 송풍 나와라 하야 자항관 무루 조사선이 여다 기쿠는 물설타인 가시리 여다 수문 선악이나 신무 동여미니 무덕이 빛자는 시로 참개요 유구이 몽해는 성하 헌연이니라 헌연적 지각필개 지각필개요 참개적 진도 무태니라 물설타인 가하라 종기 필 손신이니라 양문 해에는 여든 해여해 부모 성이니 금조에 수설타인 가나 이래 해두 논 해군이니라 수연이나 범소유상이 계시 허망이니 기해 찬예에 하우하이리요 송활 종조 난설인 장단타가 격려에 혼집 낙수면 이르다 여차 출가는 도 수시라 피로 삼계 출둔 아니니라 그 열번째는 그 중중하야 심상 평등이여다 하래 사치는 법계 평등이니 야규 친소면 신불 평등이라 수부 출가나 하득 지우리요 심중해 양무 정해지 치사하며 신사에 나유 호락지 성세리요 평등 성중해 무피차요 대원 성경상의 절친소니라 삼도 줄몰은 정의 소전이요 육도 성강은 친소빡이니라 개심 평등하며 본무지산이 양무지산된 생사하유리요 송활 육성 무상 보리도 인된 요상의 평등심이여다 야규 친소 정에게 하이면 도가해 혜원에 억 가심 하리라 주인공하여 치히 인도가 탁여 맹구 목이여 일생이 기하간대 불수 해태오 인생 난득이요 불법 남봉이라 자생에 실각하면 만급에 나누니 수지 신문지 개법하야 일신 일신 건수이 불태하고 속성 정각하야 한도중생이여다 하지 보노는 비위여도 출생해 출생사 대해라 역내 보이중생 야니 하이고 여자 무실 에로지 우금생이 항치 사생하야 삭사광 안 호미 개의 부모이 출몰라라 고로 간거 부모가 무량 무변하니 유시간지 건대 육도 중생이 무비시여 다생 부모라 여시덕 누가 한몰 악치하야 이라 예수 대곤에 하나니 약부을 정제면 하시 출리리요 호에제라 통전 진부로다 천만 망려 하노니 조조 발명 대지하야 구족 신통 지적가 자재방편 지근으로 속이 홍도지 지저봐야 강도 요간지 미륜 이어다 군불경가 종상 재불 제조가 진시 서길에 동아 범부 일러니라 피기장 부라여 영이니 단 부리야 은정 비피 불능 야니라 고할 도 불헌이니라 인자원의 라 하이며 운 아욕이니 면사이니 지어이라 하시니 성제라 사시은 야여 양능 신심 불태적 수 불 견성 성불 야니요 아금정명 삼보하고 일일 개여 하느니 지비 고범적 생함 지어 가리니 가불 신녀며 가불 신녀아 고맙습니다. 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 고맙습니다.